އައްސަލާމު ޢަލައިކުމް. މިފަހަރު ވާވު އަތޮޅު ތިނަދޫ. ގިނަ މީހުންނަށް އެނގޭނެ، ކޮންމެސް ވަރަކަށް އަޑު އިވޭނެ. ދެން މާ ގިނަ މީހުން އުޅޭ ރަށެއް ނޫނޭ އެއީކީ، ތަންކޮޅެއް ފަޅު ރަށެކޭ. މިކަހަލަ ގޮތަކަށް އިހުސާސް ކުރެވޭނެ، އިވިފަވެސް އޮންނާނެ. އާންމުކޮށް ރަށްރަށަށް އަރާފަ މި ރަށެއްގެ އެންމެ ފުރަތަމަ ވެސް ހަމަ މައުލޫމާތު ހޯދާލަން ކައުންސިލާ ނޫނީ މި ރަށުގެ ބައެއް މީހުންނާ ވާހަކަ ދައްކާލަނީ. މިފަހަރު ފުރަތަމަ ރަށް މި ބަލާލީ، ތަޖުރިބާ ކޮށްލީ. މި ރަށުގަ ހުރި ފެސިލިޓީސްތައް، މި ލޯކަލް ޓޫރިޒަމަށް ފައްކާވެފައި މިންވަރެއް، ކުރިއަރާފައި ވަރެއް، ރަށުގަ މި ހުރި ގުދުރަތީ ރީތިކަން، މި ކަންކަން ހަމަ ވަރަށް ބޮޑަށް ބަލާލީ. އެނބުރި މާލެ ދާން ވީމަ ކައުންސިލް ރައީސާ އެއްކޮށް މި އިށީނދެލީ. އެކަމަކު ދިމާވި އިނގޭ ވަރަށް ގިނައިން ހަމަ މި ވަރަށް ގިނަ ވަގުތު އެކީގަ މި އުޅެނީ. އެހެން އެ އުޅޭ އުޅުމުގަ ވާހަކަ ދެކެވޭ. އެކަމަކު ރަސްމީކޮށް މިކަމަށް މި ހަމަ މަޑުކޮށްލީ ވާހަކަ ދައްކާލަން. ބަރާބަރު. މި އަބަދުވެސް އެނގޭ ވަރަށް ސަޅި ރަށެއްކަން. އިނގޭ ކުރިން އައިން 2019ގެ އޮކްޓޯބަރު މަހެއްގަ. މި މިކޮޅަށް އައި މަގުމަތީގަ ދޯންޗުމަތީގަ ފޮނުވާލިންތާ އޭރުގަ އައިސްތަ ހަދާފައި. އާދެ، އާދެ. އޭރު ދެން ރަސްމީކޮށް މި ވެބްސައިޓެއް ހަދާން ކުރީކީ ނޫން. އެ ހަމަ ފެށިތާ މިގޮތަށް މި ރަށްރަށުގެ ސްޓޯރީތައް ގެންނަން ހަމަ ފެށިތާ ކައިރީގަ ހަދާ ސްޓޯރީ ވަރަށް ކުރުކުރުކޮށް ހަދާ ގޮތަކަށް ހަދާލެވުނު. އެކަމަކު މިހާރު ބަލާލީމަ އޭތި ވެއްޖެ ވަރަށް މުހިއްމު މި ހަގީގަތުގައި. އޭރު އަރައިގެން އައި މަގު މިހާރު ވެސް އެބަ ހަމަ މައި މަގެއްގެ ގޮތުގަ. ވަރަށް ބޮޑު ތަފާތެއް މި ފާހަގަކުރަނީ. އޭރުގަ މި ފެހިކަމެއް ނެތް. މިހާރު ހަމަ މުޅި މަގު އެއީ ބަނދަރުން އަރައިގެން އެއް ފަޅިން އަނެއް ފަޅިއަށް މި އަންނަނީ. އަންނައިރު ހަމަ ދެފަރާތުން ވަރަށް ބޮޑަށް ފެހިކަން އެބަ ފެނޭ. އެ ޕްލޭނެއްގެ ދަށުން. ހަފްސީ އޭތި ފޮނުވާލީމަ އަހަންނަށް ވެސް މި ލިބުނީ ހަމަ ޝޮކެއް ދެން. ބަލާލާފަ ހިތަށް އެރީ ވަރަށް އަވަހަށޭ މި ބަދަލުވެގެން މި އައީ ތިނަދޫ. ދެން ވަރަށް ހިތްހަމަޖެހުނު އޭތި ފެނިފަ އަސްލު. ރަށު ރައްޔިތުން ކޮށްފަ ހުރި މަސައްކަތް އަސްލު އިހުސާސް ވި ދޯ. ދެން ހަމަ ހިތަށް އެރި އެކަތި މީ އެކަ ބަޔަކު ދެން ކަމެއް ކުރަން އުޅެފިއްޔާ ހަމަ ވާނޭ އިރާދަ ކުރެވިއްޖިއްޔާ ދޯ. އެކާ ފީލްއެއް ވީ ހަމަ ވަރަށް ހިތްހަމަ ޖެހިއްޖެ ހަމަ. ދެން ހަމަ ޝޮކެއް ލިބުނު ދެން. އޭރާ މިހާރާ އަޅާ ކިޔާލަން ހަމަ ރަނގަޅު ވާހަކައެއް ދައްކާލަން ތި ދެއްކެވި ފުރަތަމަ. މި ވަށާ ފާރުގެ މި އަނެއްހެން ބޭރަށް މަގަށް ވާ ގޮތަށް ހަމަ ތިރި ފާރުބުރިއެއް ހުރޭ ރާނާފަ. އޭގެ ތެރޭގަ ގަސްތައް މި އެހެންވީމަ އެބަ އިނގޭ ހުއްދައެއް ދީގެން ކޮށްފަ ހުންނަ ކަމެއް. މި ދައުރުގެ ކުރީގެ ދައުރުގަ، މި ހިނގާ ދައުރުގެ ކުރީގެ ދައުރުގެ ކައުންސިލުން ނިންމާފައި ނިންމުމެއް އެއީ. ދެން މިރަށަކީ އެއްވެސް އިރެއްގަ ދުއްވާ އެއްޗެހި ދުއްވި ރަށެއް ނޫން، ދުއްވާވެސް ރަށެއް ނޫން. ދެން މިރަށުގެ ކައުންސިލްގެ ނިންމުމެއް އެބައޮވޭ މިރަށަކީ އިންޖީނުލީ އުޅަނދެއްވެސް އަދި ހަމަ ވެއްޓި އުޅަނދެއްވެސް ނުދުއްވޭނެ ވާހަކަ. ދެން ނިންމުމެއް ނިންމަވާފަ މި އޮންނަނީ. ދެން އޭގެ ދަށުން ވަރަށް ބޮޑު ފުރުސަތެއް މި ލިބިގެން މި ދަނީ މި މަގުގެ ކައިރީގަ ގަސް އިންދަން. ދެން އޭރު ކައުންސިލުން ހުއްދަ ދީފަ މި އޮންނަނީ ކޮންމެ ގެއެއްގެ ވެސް 2 ފޫޓް މަގުގަ ގަސް އިންދަން ހުއްދަ ދީފަ. އެގޮތުން އަސްލު ކުރެވިފަ އޮންނަ ކަމެއް. ފާހަގަކޮށްލަން ބޭނުންވަނީ ވަރަށް ގިނަ ރަށްރަށަށް ދެވުނުއިރުގަ އެބަ ދިމާވޭ ބައެއް ރަށްތައް. ބައެއް ރަށްތަކޭ ބުނުމަށް ވުރެ ރަނގަޅުވާނެ ދެވުނު ގިނަ ރަށްތައް ކަންނޭނގެ ބުނިއްޔާ ކަންނޭނގެ. ހަމަ މި ކައުންސިލުން މަނާކޮށްފަ އޮންނަނީ. ފާރު ކައިރީގަ މަގަށް ވާ ގޮތަށް މި ގަސް އިންދުން މަނާ، ޖޯލިފަތި އެއްޗެހި ބެހެއްޓުން މަނާ. އޭތަ މިކޮޅުގަ ދެން ހަމަ މި ޖޯލިފައްޗެއް ސީދާ ފެނުނެކޭ ހަނދާން. އެކަމަކު ހަމަ ގައިމުވެސް ގެއަށް ނިކުމެ ބޭރުގަ ކައިރީގަ ހަމަ އަށި ބަހައްޓައިގެން ނޫނީ ހަމަ އަށި އަޅައި މަޑުކޮށްލައިގެން ހަމަ ހަރުކޮށްލައިގެން މީހުން ހަމަ ޖޯލިފަތި ވެސް ކޮންމެސް ވަރަކަށް ފެނޭ. އެހެންވީމަ ހަމަ މަޑުކޮށްލާން ތިބޭ. ހަމަ މި ކޫލް ކަމެއް ދޯ، މި ކުރާ މައްސަލައެއް ނޫން އެއީ. މި ދެންނެވި މައްސަލަ އަސްލު ހަގީގަތުގަ ވަރަށް ބޮޑަށް ހައްލުވެގެން ދާނެ މި ނުދުއްވަންޏާ ދޯ. ދެން ވަރަށް ބޮޑު ހިތްހަމަޖެހުމެއް ލިބިދާނެ. އަދި ހަމަ މީގެ އިތުރުން ވަރަށް ބޮޑު އަމާންކަމެއް އެބަ ލިބިގެން ދޭ. ދެން ރަށްފުށުގެ ހިތްގައިމު ދިރިއުޅުމެއްގެ އިހުސާސް އެބަ ލިބޭ. ދެން މި ބުނާހެން އެހެން ރަށްރަށުގަ އަސްލު ތިކަން ނުކުރެވެނީ ހަމަ މި ދުއްވާ އެއްޗެހި ދުއްވާތީވެ، އެ މަގަށް ޖާގަ ބާއްވަން ޖެހޭތީވެ، ކައުންސިލްތަކުން އެއްކަ ބޮޑުކޮށް ކަންލެނބުމާ، މަގުމަތީގަ އެއްޗެހި ނުބެހެއްޓުމާ، ޖޯލިފަތި ކަހަލަ އެއްޗެހި ނުބެހެއްޓުމާ، ގަސް އިންދުން މަނާކުރުމާ، މިކަންކަން ކުރިއަށް ގެންދަން އަސްލު މަޖުބޫރުވަނީ ދުއްވޭނެ ނިޒާމެއް ގާއިމް ކުރެވޭނެ ގޮތަކަށް އެކަން ކުރައްވަން ވެގެން އަސްލު ރަށްރަށު. މިހާރު މި ދުއްވާ އެއްޗެހި ދެން މި ގިނަވެފަ ހުރި ރަށްރަށުގަ ނޫނީ ވަރަށް ބައިވަރު ސައިކަލު، ޕިކަޕު، ކާރު އެއްޗެހި ދުއްވާ ރަށްރަށުގަ ދެން އެ އަނބުރާ ނެގުމަކީ އެ ހިޔެއް ނުވޭ ދެން ކުރެވޭނެ ކަމެއް. ހަމަ ކުރިން މާ ކުރިން ފެށިގެން ނިންމާ ނިންމުމެއްގެ މައްޗަށް މިކަންކަން ބިނާވެގެން ވަނީ. މިކޮޅުގަ މިވާ ގޮތަކީ މި ބަނދަރަށް މި ރަށުގެ ތަރައްގީއަށް ގެންނަ މުދަލެއްވެސް ނޫނީ ވިޔަފާރިތަކަށް ގެންނަ މުދަލެއްވިޔާ ވިޔަސް ހަމަ މި ދަމާ ގާޑިޔަލުގަ އެއްޗެހި އުފުލަން މި ޖެހެނީ. މި ތަކުލީފްތަކާ އެއްކޮށްނޭ ހިތްހަމަޖެހުން ލިބިގެން މިދަނީ. މި ރަށަކީ ދެން ލޯކަލް ޓޫރިޒަމްގެ ހަމަ ބުނެވިދާނެ ހަމަ އެންމެ ކުރީގަ އޮތް ތިން ރަށް ކިޔަމަ ހަތަރު، ތިން ހަތަރު ރަށެއް ބަލާއިރުގަ މިރަށް އޮންނާނެ ކުރީގަ. އެހެން މި ނުވަ ގެސްޓް ހައުސް މި ދެކެވުނު ވާހަކަތަކަށް ބަލާއިރު ކޮންމެސް ވަރަކަށް ނުވަ ގެސްޓް ހައުސް އެއް ރަނގަޅަށް ދޯ؟ ނުވަ ގެސްޓް ހައުސް ކިޔެއްކަމަކު މި ކިޔަނީ ހަމަ މި ރިސޯޓް ފެންވަރުގެ ސްޓޭންޑަޑުގެ ގެސްޓް ހައުސްތަކެއްގެ ވާހަކަ. އަނެއްކޮޅުން މި ގެސްޓް ހައުސް މި އޭރިއާއަށް، މައިގަނޑު ގޮތެއްގަ ގެސްޓް ހައުސް މި އޮންނަ އޭރިއާއަށް، ބީޗު އޭރިއާއަށް އައިމަ މި އާންމު ރައްޔިތުން ދިރިއުޅޭ ރަށެއްގެ އިހުސާސް ނުކުރެވޭ، ރިސޯޓަކަށް ގޮސްފަ ހުރި ފަރާތަކަށް ވެއްޖެއްޔާމު މި އާ ރިސޯޓަކަށޭ މި އާދެވުނީ އެ އިހުސާސް ކުރެވޭ ކަހަލަ ރަށެއްގެ ގޮތުގަ ފާހަގަކުރަންޖެހޭނެ. ވަރަށް ގިނަ ވަގުތު ފަތުރުވެރިން ހަމަ ހަވީރުވެސް ހެނދުނު ދެން ފަށާގަޑި ބަލަމާ ގާތްގަނޑަކަށް 10ގެ ފަހުން ގޮސް ހަމަ އިރުއޮއްސުމާ ހަމަޔަށް ހަމަ މޫދުގަ ބީޗުގަ ހަމަ ވަރަށް އޯޕަންކޮށް. ދެން ނުފެނޭ ދިވެހިންނެއް އިނގޭ. އާންމުކޮށް މީހުން ކަންބޮޑުވުމަކީ މި މީހުން އުޅޭ ރަށްރަށުގަ މި ޓޫރިޒަމް މާ ބޮޑަށް މި އިސްތިހާރު ކުރީމަ ނޫނިއްޔާމު އެ ހުޅުވާލީމަ އޭގެ ނޭދެވޭ އަސަރުތައް އެބަ އާދޭ. އެ އަސަރުގެ ވާހަކަ ދައްކާކަށް ނޫން. އެކަމަކު ދަންނަވަން މިއުޅޭ ވާހަކަޔަކީ ނުދެކެން އިނގޭތޯ މި ދިވެހިންނެއް މި ރަށު ރައްޔިތުންނެއް އެ ސަރަހައްދަކުންނެއް. މި އަމިއްލަ ނަފްސު އެތަނަށް ބަލާލަން ދިޔާމަ އަމިއްލަ ނަފްސު އެތަނުން ފެނުނު. ދެން ހިދުމަތް ދޭން އުޅޭ މީހުން ނެތެކޭ ނޫން އޭގެ ދެން ފުރަތަމަ ކަމަކަށް ފާހަގަކޮށްލާނަން ހަފްސީ އަސްލު. ދެން އަހަރުމެން ބުނާނީ އަހަރުމެން ހަމަ ނަމްބަ ވަންއޭ. އެއީ ދެން އަސްލު ނަމްބަ ވަން ނެތި ލިމިޓުވެސް ވާނެ، އަގެއްވެސް ހުންނާނެ. އަހަރުމެން މި ރަށުގަ މި އިންވެސްޓް ކޮށްގެން ތިބި ވިޔަފާރިވެރިން މި ގެސްޓް ހައުސް ހިންގާ ފަރާތްތަކުން މި ވިއްކާ އަގުގަ ވިއްކާ އެއްވެސް ރަށެއް އޮންނާނެކޭ ހަމަ ނުކެރޭނެ ހަމަ ބުނާކަށެއް އެއްވެސް ވަރަކަށް. ދެން މި ރަށުގަ އަސްލު މިކަން ކުރަން، މިކަން ކުރިއަރައިގެން ގޮއްސަ މިއޮތީ އަސްލު މި ރަށުގެ ރައްޔިތުން މިކަމަށް ކުރި އިހުތިރާމް. އަސްލު މި ކަމުން ނަފާ ހޯދާ އޭގެ ފައިދާ މިއަދު ރައްޔިތުންނަށް ވެސް ވެގެން ދާނެ. ދެން ހަމަ އަހަންނަށް ހަމަ ބުނަން ކެރޭ 100% ހަމަ ރައްޔިތުން މިހާރު މިކަމުން ފައިދާ ވާނެ. ދެން މިދެންނެވި އެކެ މި އިހުތިރާމުގެ ދަށުން އަސްލު ހަގީގަތުގަ މި އެކަ ވިޔަފާރީގެ ކަންކަން މި އޮންނަ ހިސާބުތަކަށް ހަމަ ރައްޔިތުން ނުދަނީ. ދެން އަނެއް ބޮޑު ކަމެއް ގަބޫލުކުރާ ހަމައެކޭ. އަނެއްހެން ދެން ކަމެއް ނުޖެހެންޏާ ކީއްކުރަން ތަންތަނަކަށް ގޮސް އުޅެނީ. ދެން އާންމުކޮށް މިރަށު މީހުން ހަމަ ތިބޭނީ ބަނދަރުމަތީގަޔާ، އެކަ ބަނދަރުމަތީގަ އިންނަ ކެފޭއިން ކޮފީ ބޯލައިން ދެން އަދި ހަމަ މި ގެސްޓް ހައުސް މި އެންމެ ގިނަ ހިސާބު، އެ ހިސާބުގަ ހުންނަ ކެފޭއަކަށް ދެން އެކަ ދިވެހިން ދިވެހިންނާ ވާހަކަ ދައްކާލަން ބައްދަލުވެލާ، ރަށު މީހުން ރަށު މީހުންނާ ބައްދަލުވެލާ އެކަހަލަ ގޮތަކަށް ދިމާވާ ތަންތަނަށް ގޮސް އުޅޭ. އެކަމު މި ރަށުގެ ހަމަ އެކަ މި މާލޭގަ މި ދިރިއުޅުއްވާ ބޭފުޅުން މިރަށަށް އައީމަ ހަމަ މޫދަށް އެރުން ވެސް އޮވޭ، ހަމަ އެކަ ބީޗަށް ވެސް ދިޔުން އޮވޭ ހަމަ. އެކަމް މިންގަނޑެއް ހިފަހައްޓައި ފަތުރުވެރިންނާ މިކްސް ވެގެން އުދާނެ. ދެން މި އެހެން ރަށްރަށާ ދެން މި ރަށް ފަސޭހަ ވެސް ވާނެ އިނގޭތޯ. އާބާދީއަށް ބަލާ ރަށުގަ ދިރިއުޅޭ އާބާދީ އާންމު ރަށްތަކަށް ވުރެ މަދު. ގާތްގަނޑަކަށް 50 ފަސްދޮޅަހެއްހާ މީހުން. މި 2019ގަ އައިއިރުގަ އޭރުގަ މި ރަށުން ލިބުނު މައުލޫމާތަކީ 40އަކަށް މީހުންނޭ ރަށުގަ އުޅެނީ. މިހާރު މި ލިބެނީ މި 50 60 މި ރަށު މީހުން އިނގޭތޯ. އޭގެ އިތުރުން ހަމަ މި ފާހަގަކޮށްލަން އަޅުގަނޑާ މި ރަށުން ދިމާވެއްޖެ ހަނިމާދޫ މީހުން، ނައިފަރު މީހުން ގޮސް ކިޔާނެ ކަމެއް ނެތް. އެކި ސަރަހައްދުތަކުގެ މީހުން މި ރަށުން ދިމާވެއްޖެ. ހަމަ މަސައްކަތުގެ ވަރަށް ޝައުގުވެރިކަމާއެކީގަ މި މާހައުލުގަ، މި މާހައުލުން ބޭރު ނުވާންވެގެން މި އާމްދަނީ ހޯދަން މިތަނުގަ މި ވަރަށް ޗިލް ލައިފެއް އުޅެލަން މި އުޅޭ ވަރަށް ގިނަ މީހުންނާ ހަމަ ދިމާވެއްޖެ. އެނބުރި ދާކަށެއް ބޭނުމެއް ނުވޭ. ދެން މި ރަށުގެ ބައެއް މީހުން ވެސް ހަމަ ދިމާވެއްޖެ ތިމަންނަ މާލެ ވެސް ނުދަމޭ ކަމެއް ދިމާވިޔަސް. އިނގޭތޯ؟ މާލެ ވެސް ނުދަމޭ، ތިމަންނަ ބަލަނީ ތިމަންނަގެ ބޭބެ ނޫނީ ކޮއްކޮ ފޮނުވާލައިގެން އެކަމެއް ފަރުޖެހޭތޯ. ބޭނުމެއް ނުވޭ ދާކަށެއް. އަސްލު ވަރަށް ހިތްހަމަޖެހުން އެބައޮތް. ދެން ވަރަށް ކީކޭ ބުނާނެ، ވަރަށް ހަމަ ރައްޔިތުން ވެސް އެހެން ގޮތެއް ނެތިގެންނޭ ގޮސް މާލޭގައި އުޅެނީ. ދެން އަސްލު އަސާސީ ހިދުމަތް ހޯދަން މަޖުބޫރުވެގެން ދެން މި ވޭތުވެދިޔަ ވެރިކަމުގަ މި ރަށުގަ ސްކޫލެއް ހުޅުވި އޭރުގަ މި ރަށުގަ ނުވަ ކުދިން ވަންނަން ވެގެން އޮތް ނަން ނޯޓް ކޮށްފަ ދެން ވަދެވުނީ ހަ ކުދިންނަށް. ދެން ހަ ކުދިންގެ ތެރެއިން ހަމަ އެއްކަ މަދުވަމުން އެއްކަ މި ކޮވިޑު ދުވަސްވަރުގެ ވާހަކަ މީ. އަނެއް އޭގެ ތެރެއިން އެއްކަ ފުރުސަތުތައް ފަހިވާން ފެށީމަ ދެން ހަމަ މާލޭ ސްކޫލްތަކަށް ބަދަލުވެގެން ދިޔަ. މިވަގުތު މިހިރީ އެންމެ ކުއްޖެއް. ދެން މިބުނާ ރަނގަޅަށް ކުދިންނަށް ކިޔަވާދިނުމާ، ރަނގަޅު ސިއްހީ ހިދުމަތް ހޯދުމާ، މި އާންމުކޮށް ހަމަ މީހުން މި ރަށުން ދާނީ ހަމަ ކުދިންނަށް ކިޔަވަދޭން ވެގެން. އެ އަސާސީ ހައްގު ހޯދަން ވެގެން އަސްލު މި ރަށުން މީހުން މަދުވީމަ މި ހިޖުރަކޮށްގެން މި އުޅެނީ. މި ދާހިތަކުން ނޫން. މި ތައުލީމުގެ ހައްގުން މިރަށް މަހުރޫމު ނުކުރުމަށްޓަކާ މިދިޔަ ދައުރުގެ ތެރޭގަ މި ސްކޫލެއް، ސެޓެލައިޓް ސްކޫލެއް މި ގާއިމްކޮށް، ކިޔަވައިދިނުމުގެ މަސައްކަތް ފެށީ. މިހާރު ދެ ކުދިން، އެއް ކުއްޖެއްތޯ؟ ކިތައް ކުދިން؟ އެންމެ ކުއްޖެއް. އެންމެ ކުއްޖެއް. މި 2019ގަ އައިއިރުގަ މި ތައުލީމް ހާސިލު ކުރަމުން ދިޔައީ ދެ ކުދިން ކަމަށް. ދެ ކުދިން ނޫނީ ހަތަރެއް، ސީދާ ހަނދާނެއް ނެތް. ހަތަރެއް ނޫނީ ދޭއް ކަމަށް. އެކަހަލަ ހާލަތެއްގަ މި އޮތީ. ދެން މި ރަށުގަ މި ވަރަށް ވަރަށް ރަށްރަށަށް ގޮސް ދެން އަސްލު މިހެން ބުނީމަ ބައެއްފަހަރު މި ރައްޓެހިން ދިމާވީމަ ބުނޭ ކަލޭ ކޮންމެ ރަށަކަށް ގޮސް ބުނޭ ތީ ވަރަށް ފައްކާ ރަށެކޭ، ވަރަށް ސަޅި ރަށެކޭ ދޯ. ރަނގަޅު އޭގެ ޒާތުގަ ކޮންމެ ރަށެއް ވެސް ހަމަ ތަފާތު އިނގޭ. އެކަމަކު މިހާރު ހަމަ މި ވާހަކަ ދެއްކުމާ ހަމަޔަށް ބުނާ ކަމަށް ވަންޏާ އަޅުގަނޑުގެ ހަމަ އެއް ނަންބަރު ހޮވުމަކަށް ވާނެ އިނގޭތޯ އައިސް މަޑުކޮށްލަން ބަލާއިރުގަ މި ރަށް. ވަރަށް މީގެ ކުރިން އެހެން ރަށްރަށުން ނުކުރާ ބައިވަރު ތަޖުރިބާތަކެއް ކޮށްފިން އިނގޭތޯ. ރާޅު ޖަހާ ފަށުގަ މުގޮނޑި ބާންދާލައިގެން ފަތުރުވެރިއެއްކަން އަމިއްލައަށް އިހުސާސް ކުރެވުނީ. މިޔަރު އެންނަ ތަން ވަށައިގެން މިޔަރު ތަން އައިސް ދެން ފަތުރުވެރިން ވެސް ހަމަ އެ ޝައުގުވެރިކަމާއެކީ ކުރަމުން ދިޔަ މި ހަމަ އެ ދުވަހުގަ ހަމަ އަހަންނާ އެއްދުވަހެއްގަ ހަމަ އެހެން ފަތުރުވެރިން ވެސް ހަމަ އެ ތަޖުރިބާ ކުރި. އަދި އޭގެ ކުރީގެ ތަޖުރިބާތައް ބައެއް ވީޑިއޯތައް ވެސް ދެކުނީ. އެއާ އެކީގަ މި ވަށައިގެން މި ބީޗް ސަރަހައްދުން ހަމަ ހިނގާލިއިރު ފަތުރުވެރިންގެ ތެރެއިން ހަމަ މި ކަމާ ކަންފަރާ ދިޔައިގެން ހަމަ އެކްސްޕީރިއެންސް ކޮށްލަން ބަލާލަން މި މާހައުލު ބަލާލަން ވެގެން ދިޔައީ. އޭގެ ކާރު ދުއްވާލަން ވަރަށް ސަޅި ކަމެއް އިނގޭ. ކާރު ވަރަށް ގިނަ، ވަރަށް މަދު ރަށެއްގަ ކަންނޭނގެ މި އަދި ލޯކަލް ޓޫރިޒަމް ހުރި ރަށްތަކުގެ ތެރެއިން ވެސް ވަރަށް މަދު ރަށެއްގަ. މާފުށީގަ ދެން އެބަވޭ. މި ރަށުގަ އެބަ. ދެން އެހެން ހަމަ ގިނަ ރަށްރަށުގަ ހިޔެއް ނުވޭ ހަމަ. ވަރަށް މަދު ރަށެއްގަ ނެތެކޭ ނޫން. ވަރަށް މި މޫސުން ރަނގަޅު ދުވަހަކާ ލައްވާލީމަ، ވަރަށް ރީތި ދުވަހަކާ ލައްވާލީމަ މި ފައިބާ ހިތެއް ނުވޭ. ވަރަށް ސަޅި. އެހެން ކުދިން ގޮވައިގެން އަންނަން ވަރަށް ރަނގަޅު މާހައުލެކޭ ބުނަން މިއުޅެނީ. ހާއްސަކޮށް ކުޑަކުދިން ގޮވައިގެން ޗުއްޓީއެއްގަ ހަދާލަން އަންނަން. އަސްލު ބުނަންތަ މި ރަށު މީހުން ވެސް ޗުއްޓީއެއް އައިސްފިއްޔާ އަސްލު އެހެން ރަށަކަށް ދާ ހިތެއް ނުވާނެ. އެމީހުން ހަމަ އަންނަން ބޭނުންވާނެ މި ރަށަށް. ދެން އަސްލު މި ރަށު މީހުންގެ ކަމެއް މީ އަސްލު ވަރަށް ވިސްނައިގެން ހާއްސަކޮށް ޒުވާނުން ވަރަށް ބޮޑު ވިސްނުމެއްގެ ތެރެއިން މި ރަށް މިގޮތަށް މި ދެމެހެއްޓެނިވި ގޮތެއްގަ މިގޮތަށް ބާއްވަން ވިސްނުންތަކެއް ބަހައްޓައިގެން އޭރު މި ކުރީގެ ކައުންސިލަށް ވެސް ވަރަށް ގިނަ ލަފާ ދީފައި އެބަހުރި. ދެން ވަރަށް ދުރު ވިސްނުމެއްގަ މީތި ދެމެހެއްޓެނިވި ގޮތެއްގަ ކުރިއަށް ގެންދަން ވިސްނުންތަކެއްގަ އަދި އޭތި ހަމަ ރައްޔިތުންގެ މެޖޯރިޓީ ބަޔަކަށް ހަމަ ގަބޫލު ކުރެވިގެން އެގޮތަށް މަސައްކަތްތަކެއް ކުރެވިގެން މި ހިސާބަށް އައިސް މިއޮތީ. މިހާރު މީގެ ފޮނިމީރުކަން ލިބެން ފެށީމަ އަސްލު މިކަމަށް ތާއީދު ކުރާ ރައްޔިތުން ހަމަ މި ހަމަ ގާތްގަނޑަކަށް މިއޮތީ ހަމަ ހުރިހާ. ދެން ޗެލެންޖެއް އެބައިން. ދެން އަޅުގަނޑު ވެސް ހަމަ ޗެލެންޖެއް ކޮށްލާ ބުނެލަން ބޭނުން. ތިނަދުއަށް އައިސްފިއްޔާ ހަމަ ދާ ހިތެއް ނުވާނެ. ގިނަ ފަތުރުވެރިން ހާއްސަކޮށް މި ރަށަކީ ގާތްގަނޑަކަށް ބުނަންޏާ 80% އިޓަލީ މީހުން އަންނަ ތަނެއް. ހަމަ ރޯލާފަ ނޫނީ ނުދޭ. ދެން މި އަހަރު އައިސްފިއްޔާ މި އަންނަ އަހަރަށް އޭނަޔަށް އާދެވިދާނެ ޖާގައެއް ނުލިބިދާނެތީވެ އެބަދޭ ބުކިން ހަދާފަ. ފުރައިގެން ދަނީ ވެސް އެ. 500 ޕްލަސް ގެސްޓުންނަށް އެއްފަހަރާ ހިދުމަތް ދެވޭ ކަމަށް. މިހާރު ތިނަދޫގަ 500 ޕްލަސް ދެވޭ. މި ހަރު ބޭފުޅުން މެހެން ހިނގާ އިރުގަ މެހެން ދިމާވީމަ އަހާލީމަސް ބުނޭ ހަމަ ބޭނުމެއް ނުވޭ މާ ދާކަށް މާ ރަނގަޅޭ. ދެން ހަމަ ކޮފީ ބޯލަން ޖޯލި ފަތި ނެރެލައިގެން ހަމަ ސައި ބޯލަން ފިނިކޮށްލަން ހަމަ އަންހެންވެރިން ވެސް ހަމަ މަދުމަދުން އުޅޭ. ދެން އާންމުކޮށް މިދާ ރަށްރަށުގަ ފެންނަ ވަރަކަށް އާބާދީ މަދުވީމަ ނުފެންނާނެ. ގިނައިން ފެންނަނީ ހަމަ ދޮން މީހުން. އޭ ދޯ ގެސްޓުން ފަތުރުވެރިން ހަމަ ގިނައިން ފެންނަނީ. ދެން ކަން ދިމާ ކުރި ގޮތުން މި ޕަލްމީރިއާ މި ތަނުގަ މި ހުރި މި އެކޮމޮޑޭޝަން ކަންކަން ހަމަޖެހިފައި މި ސަރަހައްދުގަ މި އުޅެވެނީ. ފަތުރުވެރި ސަރަހައްދެއްގަ އަޅުގަނޑަށް މަޑުކޮށްލައިގެން މި ހުރެވުނީ. ހަމަ ގިނައިން ރަށު މީހުންނަށް ނުފެންނަ ވަރަށް މާ ގިނައިން ފެންނާނެތާ މި މަންޒަރުތައް. އޭގެ މާނަޔަކީ މީކީ އަސްލުގަ މި ކޮމިއުނިޓީ ތެރޭގަ މިކްސްކޮށް އޮތް އޮތުމެއް ނޫނޭ. އެކަހަލަ ގޮތަކަށް މި ފާހަގަކޮށްދޭ. ހަމަ ވަޒީފާގެ ފުރުސަތު ވަރަށް ބޮޑަށް އެބަ. މި ރަށުގަ ނެތް ވަޒީފާއެއް ނެތިގެން ވަޒީފާ އަދާ ނުކުރާ ހަމަ އެކަކު. ދެން އުމުރުން ދުވަސްވީމަ މި އެއްކަ 65 ލިބުނީމަ އެލަވެންސާ އެކީގަ ހަމަ އާއިލާ އެކީގަ މި މަޑުކޮށްލަން ނޫނިޔާ ހަމަ ހަމަޖައްސާލަން މަޑުކޮށްލައިގެން ތިބި ބައެއް މީ. މަސައްކަތެއް ނެތިގެން ވަޒީފާ ނެތިގެން މަޑުކޮށްލައިގެން ނެތޭ އެއްވެސް މީހެއް. މި މައިގަނޑު ގޮތެއްގަ މީ އޭރު ފާހަގަކުރެވުނު ކަންކަމަކީ އިތުރަށް މި ކަމެއް އެބަ މި ހަނދާނުން ކައްސާލާފި ބާއޭ މި ހިތަށް އަރަނީ. މި އެބައޮތޭ ވާހަކައެއް ބުނެލަން. މި އަސްލު ކަމެއް ކުރަން ބަޔަކަށް ފުރުސަތު ދިނުމުގެ ނަތީޖާ އިނގޭ. ދެން ފާހަގަކޮށްލަން ބޭނުން އަސްލު މާ މޮޅު ރައްޔިތުން. މި މިސާލަކަށް ކައުންސިލަށްވުރެ، ދައުލަތަށްވުރެ ވެސް މާ ވިސްނުން ތަރައްގީ ބައެއް. ރަށެއް ތަރައްގީ ކުރަން ރައްޔިތުންނާ ނުލައި ތަރައްގީއެއް ވެސް ނުކުރެވޭނެ. އަދި މީގަ ހަމަ އެންމެ މޮޅު ގޮތަކީ އެމީހުންގެ ޚިޔާލު، އެމީހުން ދޭ އައިޑިއާސްތައް ގަބޫލުކޮށްގެން އެމީހުންނަށް ފުރުސަތު ދިނުން. އެމީހުންނަށް ފުރުސަތު ދިނީމަ ރަށެއް ތަރައްގީވެގެން ދާކަށް މާ ގިނަ ދުވަހެއް ނުނަގާނެ. މިއަދު ތިނަދޫއިން މި ފެނިގެން މިދަނީ އެކަމުގެ އެއް ހަގީގަތް. ހަމަ މި ރަށު މީހުން މިއޮތީ މިތަން ތަރައްގީ ކޮށްފަ. މި ތަނުގެ ބޭނުން މި، ފުރަތަމަ އަހަރެން މި ރަށަށް އައިއިރު 20 މީހުން އުޅުނު ރަށެއް. އެކަމު މިއަދު އޭރުގަ މި ރަށުގެ މީހުން ތިބީ މި ރަށުން ފައިބަން ޖެހިދާނެ ކަމަށް ބިރުން ތިބި ބަޔަކު މި ރަށުގަ ތިބީ. އެކަމަކު މިއަދު މީ ހަމަ އެންމެންނަށް ފައިދާވާ އެއްކަ އެންމެން ލޯބިވާ ތިނަދޫއަކަށް ވެފަ މިއޮތީ. ހަމައެކަނި މިރަށެއް ނޫން، ދައުލަތުގެ ބަޖެޓަށް ބޮޑު އާމްދަނީއެއް ވައްދާނެ. ބޮޑު އާމްދަނީ. މިހާރު އަހަރަކު 25 މިލިއަން، 24 މިލިއަން ދައުލަތުގެ ބަޖެޓަށް ތިނަދޫއިން ވަންނާނެ. އެކަމު މީ ދިވެހިރާއްޖޭގަ އޮތް އެންމެ އާބާދީ މަދު ރަށް. ވަރަށް މުހިއްމު ވާހަކައެއް ފާހަގަކުރީ. ކުޑަކުޑަ އާބާދީއަކުން މުޅި ދައުލަތަށް ދޭ މި މާލީ ފައިދާ ނޫނީ ސަޕޯޓް، އޭގެ ފައިދާ އަހަރުމެން ހުރިހާ ރައްޔިތުންނަށް ކުރަނީ. ހަމައެކަނި މި ރަށަށް ކުރާ ފައިދާ. 2023 ވަނަ އަހަރާ ހަމަޔަށް ތިނަދޫ ކައުންސިލްގެ ބަޖެޓަކީ 1.9 މިލިއަން. ދެން މިދިޔަ ދައުރުގަ މި ބޮޑުކޮށްދީފަ މިއޮތީ 2.5 މިލިއަންއަށް. ދެން ތިނަދޫގެ އާބާދީއަށް ބަލާފަ ތިނަދޫއަށް ކަންކަން ވަމުން އަންނަނީ. އެކަމަކު އަސްލު ހަގީގަތުގަ ތިނަދޫއަށް ވާންޖެހޭ ކަންކަން އެބަ ހުރި. އެ ކަންކަން ދައުލަތުން ކޮށްދީފިއްޔާ އަދި ދައުލަތަށް އާމްދަނީ ވެސް އިތުރުވާނެ. އެކަމަކު ތިނަދޫއަކީ އާބާދީ މަދަސް ދައުލަތަށް ހުރި ބޮލުގެ ރިހުމެއް ނޫނޭ. ދައުލަތަށް އޮތް ވަރަށް ބޮޑު ފައިދާއެއް. ހަމަ ތިނަދޫއަކީ ރަނގަޅެއް. ދައުލަތަށް އެ ފައިދާ ވަނުމަށް ހުރި ހުރަސްތަކެއް ނައްތާލަން އެބަޖެހޭ. ހުރަހެއް އޮތިއްޔާމު އެ ހުރަހެއް ނައްތާލަން ޖެހޭ ވާހަކަ އިޝާރާތް ކުރީ. މި ސީދާކޮށް ބުނާ ކަމަށް ވާނަމަ މިރަށުގެ ބަނދަރުގެ ހާލަތު އެ ފާހަގަކުރީ. މައިގަނޑު ގޮތެއްގަ ފަތުރުވެރިން އަންނައިރުގަ އަޅުގަނޑު ދުށީން ބޭރު ޖެޓީއަށް ކައިރިކޮށްލާފަ ފަތުރުވެރިން ފައިބައިގެން ވަރަށް ހާލުގަ އުނދަގުލުގަ ބައެއް ފަތުރުވެރިން އަރާ ފައިބަން މަސައްކަތް ކުރަމުން ދިޔަ ތަން. އެ ކަހަލަ ބައެއް އުނދަގޫތައް ނައްތާލަން ޖެހޭ ވާހަކަ. އާބާދީ ކުޑަވެގެން އެކަހަލަ ކަންކަމުގެ މި ލިސްޓުގެ ފަހަތަށް އަންނަން ނުޖެހޭ ވާހަކަ އަޅުގަނޑު މި ކައުންސިލް ރައީސް ބޮޑަށް ފާހަގަކުރެއްވި. އެ ވާހަކަ ތަންކޮޅެއް ތަފްސީލުކޮށް އެހެން ފަހަރަކުން ގެންނާނަން. އެ ވަރަށް މުހިއްމު ކަމެއްގެ ގޮތުގަ ފާހަގަކުރެވިފަ އޮތީމަ، އެކަން ހަމަ އިތުރަށް ހަމަ ފާހަގަކޮށްފަ ކުރެވުނު ތަޖުރިބާޔާ ފެނުނު މަންޒަރާ ރަށުގެ ހާލަތާ މި ކަންތައްތައް ހަމަ ސާފުކޮށްލަދޭނަން. މިވަގުތަށް މި ހީވަނީ މި ދެކެވުނު ވާހަކަޔާ، މި ދެކެވުނު ވާހަކައިގެ ތެރޭ މި ދައްކާދެވުނު މަންޒަރުތަކާ އެކީގަ ޔަގީން އަންނަން ޝައުގުވެރިވާނެ. އެކަމަކު ޝައުގުވެރިވާ ކޮންމެ ފަހަރަކީ އަދި އާދެވޭނެ ހާލަތެއް ނޫންކަން ގަބޫލު ކުރަން. އެހެންނަމަވެސް އެ ވިސްނުމުގަ ހުރެއްޖިއްޔާމު ކޮންމެސް ހިސާބަކުން އެ ޕްލޭންތަކާ އެކީގަ މަސައްކަތް ކުރީމަ އަންނާކަށެއް އެހާ އުނދަގުލެއް ނުވާނެ. މި އޯވަނައިޓަކަށް ނާދެވޭ ކަމަށްވާނަމަ އަދި ހަމަ ޑޭ ޓްރިޕަކަށް އައިސް ވެސް ހަމަ ރަށް ބަލާލާފަ އެނބުރި ދެވިދާނެ. އެހެން މާނައަކީ ބަޖެޓް ކުރެވިދާނެ އެކި މަރުހަލާއެއް. އޯވަނައިޓަކަށް އެއްރެއަށް އަންނަވަރުގެ ބަޖެޓެއްތޯ އޮތީ، ދެރެއަށް އަންނަވަރުތޯ ނޫނީ އެދުހު އައިސް އަނބުރާ ދާނީތޯ. މާލެއާ ދޭތެރޭ މިނި ގަޑިއެއްގެ އިރު ހަމަ އެދުހު އައިސް ހަވީރު ދާން ވިޔަސް ހަމަ ރަށް ބަލާލެވޭނެ. އެ ބައެއްގެ ހުރި މިންވަރަކުން ކަންކަން ހަމަ ތަރުތީބު ކުރީމަ ރަނގަޅުވާނެ. ހަފްސީ، ދާން ބޭނުންތަ މާލެ؟ އަދި އަންނަ ގޮތަށް ދެވޭނެ. ދެން ދެވޭނީ އެނބުރި އަދި އަންނަ ގޮތަށް. އިރާދަ ކުރެއްވިޔާ އަދި އަންނާނެ. ބައެއް ކަންކަން އަދި އެބަހުރި އިތުރަށް ހަމަ ފީނާލާ ބަލާލަން ޖެހޭ. ޓޮޕިކަށް ބުނެލަން ޖެހޭ ކަހަލަ އެއްޗެއް. މި ދެ ދުވަހަކީ މި ހަމަ މިހާތަނަށް ކުރުނު މި ސަޅި ތަޖުރިބާކަން ފާހަގަކޮށްލަން. ވަރަށް ބޮޑަށް ތެންކް ޔޫ.